Hi everyone, this is Yakub and welcome to my channel. చాలా క్యూట్గా ఉంది కదా, నాకు కూడా నచ్చింది. బట్ ఈ 500 రూపీస్ మన ఈ వ్లాగ్కి ఈ 500 రూపీస్కి చాలా దగ్గర సంబంధం ఉందన్నమాట. సో మీకు అన్ని విషయాలు కూడా ఆ వ్లాగ్ చేస్తూ మాట్లాడుకుందాం. ఏంటి 500 ఏంటి, ఈ వ్లాగ్కి సంబంధం ఏంటో ముందు మనం చూసుకుందాం. అందరూ కూడా మోటో వ్లాగ్ అని లేదంటే ఆటో వ్లాగ్ అని ఇలా చాలామంది చాలా వ్లాగ్ చేస్తున్నారు, కానీ చాలామంది ట్రాక్టర్ వ్లాగ్ చేయలేదు కదా. ఇప్పుడు మన కొత్తగా ట్రై చేద్దాం. ఆ ట్రాక్టర్ వ్లాగ్ చేస్తూ ఈ వీడియోలో మాట్లాడుకుందాం మనం. అయితే ఆ ట్రాక్టర్ వ్లాగ్కి ఈ 500 రూపీస్కి చాలా దగ్గర సంబంధమే ఉంది. అలాగే ఏంటి ఆ సంబంధం అనేది మనం ముందు మాట్లాడుకుందాం, ఓకేనా. కంప్లీట్గా ఉంటుంది, 2 పార్ట్స్ కింద డివైడ్ చేశాను అనమాట. సో మొత్తం మీకు ఒకసారి పెట్టాలంటే బోర్ కొట్టేస్తుంది కాబట్టి మొత్తం 2 పార్ట్స్ కింద అయితే ఈ వీడియోని చేశాను అనమాట. సో ఫస్ట్ ఆఫ్ ఆల్ part 1 పెడతాను నేను. సో ఆల్మోస్ట్ నేను ఈ వ్లాగ్లో ఇది ఒక వర్క్ ప్రాసెస్, ఐ మీన్ వర్క్ ప్రాసెస్. అన్ని విషయాలు మాట్లాడుకుందాం, మనం వ్లాగ్ చేస్తూ మాట్లాడుకుందాం, ఓకేనా. సో లెట్స్ గో. కరెక్ట్గా మార్నింగ్ 5 అయిందనమాట. అప్పుడు నేను టీ తాగి బయలుదేరుతున్నాను. ఇప్పుడే టీ తాగుతున్నాను. సో మార్నింగ్ 5కి చూడండి ఎలా ఉందో మా ఇంటి దగ్గర. మొత్తం ఇంకా ఆల్మోస్ట్ ఇంకా నైట్ లాగే ఉంది. పచారీ కొట్టు ఎర్లీ మార్నింగ్ 5కి తీసేస్తాడు. ఇదంతా చీకటిగా ఉంది. మా సెంటర్కి వచ్చాం. ఇక్కడ టిఫిన్ చేయడానికి వచ్చాం అనమాట. మొత్తం నైట్ చూడండి ఎలా ఉన్నది. నైట్ కదా, సారీ, ఎర్లీ మార్నింగ్ 5 కదా. ఎర్లీ మార్నింగ్ 5కి ఇదంతా. సో మీకు అన్ని విషయాలు ఇంకా ఎదురుగా వెళ్ళే ముందు చెప్తాను ఇంకా ఏంటి ఇదంతని. సో ఆల్మోస్ట్ నేను టిఫిన్ చేసేస్తున్నాను. మేము ఏమేమి టిఫిన్ చేసామంటే 2 గారె 2 ఇడ్లీ తిన్నాం. తలకా 2 గారెలు 2 ఇడ్లీ, అందులో సాంబార్ కూడా వేసారనమాట. వేసిన తర్వాత చూడండి ఇదంతా ఏంటంటే జర్నీలో వ్లాగ్ అనమాట. మొత్తం మనం మా కైకరం నుండి మొదలు దెందులూరు వరకు ఇలా వెళ్తూనే ఉంటుంది అనమాట. ఇంచుమించు ఒక 3 మినిట్స్ ఉంటుంది. 3 మినిట్స్ కూడా చాలా బాగుంటుంది వ్యూ. మీరు ఎంత ఎక్కడ మిస్ అవ్వద్దు. కొంచెం స్పీడ్ పెట్టాను, ఎక్కువసేపు వచ్చింది కానీ స్పీడ్ పెట్టాను, అయినా పర్లేదు. మేము ఇప్పుడు ప్రస్తుతానికి ట్రాక్టర్ మీద ఉన్నాం. చాలా చలేసేస్తుంది అనమాట. చాలా మామూలుగా కాదు, అసలు వణికిపోయి అంత చలేసేస్తుంది. ఉదయాన్నే ఇంకా అప్పటికే కొద్దిగా టైం అయిపోయి ఉంది. ఎర్లీ మార్నింగ్ ఇది ఇప్పుడు 6 అలా అవుతుందన్నమాట. 6:10 15 అంత అవుతుంది. సో ఈ విధంగా ఉందన్నమాట. ఇది భీమడోలు దెందులూరా, సారీ భీమడోలే సారీ, భీమడోలు ఆగే అనమాట. ఇప్పుడు మా కైకరి నుండి భీమడోలు, అలాగే మా ఇటు ఏలూరు సైడ్ వెళ్తున్నాం అనమాట. మేము ప్రస్తుతానికి దెందులూరు వరకు వెళ్తాం. దెందులూరు వరకు ఉంటుంది. ఇదంతా వ్యూ మొత్తం అసలు చాలా బాగుంది చూడండి. మామూలుగా కాదు, అసలు చాలా అంటే చాలా బాగుంది. ఏంటి మీకు అందరికీ ఇప్పుడు చాలామందికి డౌట్ రావచ్చు, ఏంటి వ్లాగ్ ఏంటి, ట్రాక్టర్ వ్లాగ్ ఏంటి అని మీకు చాలామంది డౌట్ రావచ్చు. ట్రాక్టర్ వ్లాగ్ అంటే ఏం కాదు, ఎదరికి వెళ్ళిన తర్వాత మీకే అర్థమవుతుంది. ఇదా అనుకుంటారు. సో చూద్దాం. వ్యూ చూడండి ఎంత బాగుంది అసలు. ఉదయాన్నే కదా, ఉదయాన్నే చాలా బాగుంది. ఇంకా ఈ ట్రాక్టర్ కుదుపుల మూలన ఈ వీడియో షేక్ అవుతుందన్నమాట. ఎందుకంటే ట్రాక్టర్ బాగా షేక్ అవుతుంది. సో అదొకటి చలికి బాగా ఇంకా ఇదిగా చలిగా ఉంటుంది. సో ఇంకా చలికి ఉంది కాబట్టి షేక్ అవుతుంది. చూడండి అసలు ఎంత బాగుంది అక్కడ. అదంతా మంచి మొత్తం పొలాలు అనమాట. ఇవన్నీ మనం వెళ్ళేది ఇప్పుడు ప్రస్తుతానికి ఆ పొలాల్లోకి.
అయితే ఇంకా ఎదరికి మన పొలం, మనం వెళ్ళే పొలాలు ఎదరికి. సో ఇవన్నీ కూడా చూడండి మంచుతోటి ఎలా అసలు ఎక్సలెంట్. అక్కడికి వెళ్తే మాత్రం చాలా బాగుంటుంది. చూపిస్తాను మీకు. ఇంకా ఎదరుంది ఈ మంచులో. మేము ట్రాక్టర్ మీద నేను ఎలా కూర్చున్నాను చూడండి. ఇలా మా కోతుల్లో కూర్చున్నాను. నాకైతే చలి వేసేస్తుంది. నేను మా అన్నయ్య కూర్చొని ఉన్నాం ఇలాగా. ఇప్పుడు మామూలు చలి కాదు అసలు. ఇంకలాగా అసలు ఆల్మోస్ట్ దగ్గరకు వచ్చేసాం అనమాట. ఎంతసేపు ఉండదులేండి, అంటే 3 minutes 2 minutes అలా ఉంటుంది. సో ఈ ట్రాక్టర్ బ్లాగ్ చేయడానికి చాలామంది ట్రై చేస్తూ ఉంటారు. బట్ నాకైతే ఇప్పుడు కుదిరింది. అంటే నేను ఈ వీడియో ఎప్పుడో చేయాలి, బట్ ఏంటంటే మనం ఈ పనికి వెళ్ళడం వల్ల లేట్ అయిపోయింది అన్నమాట. అసలు వీడియోలు పెట్టడం కుదరలేదు. అదొకటి కొంచెం హెల్త్ కూడా కొంచెం ఆ పనిలోకి వెళ్ళిన తర్వాత కొంచెం నీరసంగా ఉండి అసలు చాలా అన్ఈజీగా ఉందన్నమాట. సో ఇవాళ మాత్రం ఈ 3-4 రోజులు 3-4 రోజులు అసలు గ్యాప్ లేకుండా వెళ్ళాం. మళ్ళీ ఒక రోజు గ్యాప్ వచ్చింది. మళ్ళీ 2 రోజులు అసలు ఫుల్ గ్యాప్ లేకుండా వెళ్ళాను. మళ్ళీ ఇవాళ కొంచెం గ్యాప్ వచ్చిందనమాట. సో అందుకని చెప్పి ఈ వీడియో ఇది ఎప్పుడో చేయాలి అసలు. కానీ ఇవన్నీ రెడీ చేసి పెట్టాను, కానీ ఇవన్నీ ఇప్పుడు డబ్బింగ్ చెప్తున్నాను అనమాట. చూడండి ఎంత బాగుంది అసలు. ఆల్మోస్ట్ మనం వచ్చేసాం అనమాట. ఇదే మనం వెళ్ళాల్సిన దెందులూరు. మేము 3 ఉన్నాం. ట్రాక్టర్ డ్రైవరు, మా అన్నయ్య, నేను, మేము 3 ఉన్నాం. సో ఇది ఎదరికి వెళ్ళిన తర్వాత కొంచెం వాటర్ పట్టుకున్నాం అనమాట క్యాన్ తోటి. ఆ క్యాన్ నిండా వాటర్ పట్టుకొని దగ్గరున్న పొలాల్లోకి వచ్చేసాం. చూడండి చుట్టూ ఎంత అసలు మంచు. మీకు ఇంతకుముందు ఒక లాగ్ పెట్టాను, మీకు గుర్తుందో లేదో. ఇది పెసర చేనా మినుము చేనా అని గుర్తుపట్టమని చెప్పి పెట్టాను. కానీ ఎవరో కూడా గుర్తుపట్టలేరు. కొంతమంది గుర్తుపట్టారనుకోండి, కాబట్టి కొంతమంది అటు ఇటుగా చెప్పారు. కొంతమంది ఏమో అటు చెప్పారు, కొంతమంది ఇటు చెప్పారు. కొంతమంది పెసర చేను అని చెప్పారు, కొంతమంది ఏమో మినప చేను అని చెప్పారు. ఇదైతే పక్కా పెసర చేను అనమాట. నేను ఆల్రెడీ కామెంట్లో పెట్టాను, చాలామంది చూసే ఉంటారు. ఇదైతే మాత్రం పక్కాగా పెసర చేను. చూడండి చుట్టూరు. ఇది ఉదయాన్నే ఇప్పుడు 6:30 అలా అవుతుందన్నమాట. అసలు వ్యూ అదంతా కానీ ఎంత బాగుందంటే మీకు ఇంకా స్లోగా చూపిస్తాను, కంగారు పడొద్దు. షేక్ అయిందని, ఎందుకంటే మరి ట్రాక్టర్ మీద ఉన్నాం కదా, అది స్టడీగా రాదనమాట. ట్రాక్టర్ మీద ఉన్నాక తీస్తే ఇలాగే ఉంటుంది. మరి చూడండి ఆ వ్యూ ఎంజాయ్ చేయండి. మేము పనికి వెళ్ళి అక్కడికి మేము ఆ పని దగ్గరికి వెళ్ళే లోపు మీరంతా ఈ వ్యూ ఎంజాయ్ చేయండి. ఇదంతా అరటి తోట అనమాట. మీరు ఆల్రెడీ చూసే ఉంటారు, మళ్ళీ చూడని వాళ్ళు ఉంటారు కదా. అది అరటి తోట. మిగతాదంతా పెసర చేనులు, మినప చేనులు అనమాట. చూడండి పెసర చేను ఇది. సో కిందకి దిగిపోయి అనమాట. ట్రాక్టర్ మీద నుంచి కింద దిగిపోయి ఇప్పుడు పొలాల్లోకి వెళ్తున్నాం. మన స్పాట్ దగ్గరికి వెళ్తున్నాం అనమాట. ఇప్పుడు ప్రస్తుతానికి స్పాట్ దగ్గరికి వెళ్ళిపోతున్నాం. నేను దిగిన తర్వాత ఇది స్టడీగా ఉండి తీస్తున్నాను అనమాట. మొత్తం చుట్టూ ఎలా ఉంది ఏంటనేది. చాలామందికి చూడరు కదా, వాళ్ళ కోసం ఇప్పుడు పెడుతున్నాను అనమాట. ఈ మధ్య బాగా వీడియోస్ తక్కువగా వస్తున్నాయి ఫ్రెండ్స్, కొంచెం అడ్జస్ట్ చేసుకోండి. ఎందుకంటే కొంచెం వర్క్ బిజీ, ఇదంతా బాగా ప్రెషర్గా ఉంది కొంచెం ఫ్యామిలీలో. అందువల్ల కొంచెం తక్కువగా అప్లోడ్ చేస్తున్నాను అనమాట. రెగ్యులర్గా పెడతాం. ఇది మేము వచ్చిన అసలైన పని ఏంటంటే, ఇప్పుడు మీకు కనిపిస్తుంది చూడండి, ఆ గడ్డి కనిపిస్తుంది చూడండి. ఇప్పుడు ఈ గడ్డి అంటే మనం దీన్ని ఎండుగడ్డి అంటాం కదా. ఎండుగడ్డి అంటే వరి. ఈ వరిగడ్డిని మనం ట్రాక్టర్ నిండా నింపాలి. ఇందులో మరి నేను చేసే పని ఏంటో మీరు ఎదురు చూస్తారు.
ఇప్పుడు ఏంటంటే మనం ఆ పశువులకి వాటిని మనం సరఫరా చేస్తాం అనమాట. కొంతమంది పశువులు గేదెలు ఉంటాయి, ఆవులు ఉంటాయి, ఇవన్నీ ఉంటాయి కదా, వాళ్ళకి గడ్డి అవసరం అవుతుంది అనమాట. కొన్ని చోట్ల గడ్డి ఉండదు, వాళ్ళంటే అన్ని తోటలు ఎక్కువ ఉంటాయి కాబట్టి వరిచేనులు తక్కువ ఉంటాయి అక్కడ. అలాంటి చోట్ల ఏంటంటే ఈ గడ్డి అనేది తక్కువగా ఉంటుంది అనమాట. వాళ్ళు ఏం చేస్తారంటే మనం ఇలాగా ఫుల్గా లోడ్ చేసుకొని తీసుకెళ్తే వాళ్ళు మొత్తం కొనుక్కుంటారు అనమాట. చూడండి అసలు ఎంత బాగుందో. ఉదయాన్నే అసలు 6:30 అలా అవుతుంది, కానీ మంచి అలా అయితే ఎంత ఫుల్గా పట్టిందో చూడండి. అసలు ఎక్సలెంట్, అసలు చాలా బాగుంది. సో ట్రాక్టర్ లైన్లో పెడుతున్నాడు అనమాట ట్రాక్టర్ని. సో నేను చూడండి ఇంకా అప్పుడు రెడీ అవుతున్నాను పనికి. ఏదో చెప్పాను కానీ అది సరిగా వినిపించలేదు, అందుకే మళ్ళీ ఇంకా ఆ వాయిస్ పెట్టలేదు అనమాట. చూడండి ఆల్మోస్ట్ అన్నీ చేస్తూ నాకు నవ్వు వస్తాం. కర్రలు కట్టాలి ఇలాగ చుట్టూరు 4 కర్రలు ఇలా కట్టేస్తారన్నమాట. మూల కట్టిన తర్వాత నేను చేసే పని చాలా సింపులే, ఎందుకంటే పెద్ద పనులు మనం చేయలేం కదా, చిన్నగానే ఉంటుంది. ఆ తాడు అవన్నీ వెనకాల పెట్టుకోవాలి. వెనకాల పెట్టుకున్న తర్వాత ఇలా గడ్డి మొత్తం ఫస్ట్ చేతులతో వేసేయాలి గడ్డి ఆ ట్రాక్టర్ మీద. చేతుల మీద వేసేసిన తర్వాత ఇప్పుడు అలా పెట్టేస్తారన్నమాట చుట్టూరు గడ్డి. నేను చూడండి అదిగో అయితే అలా గడ్డి అందించడం తర్వాత మధ్యలో దాహం వేస్తుందిలేండి, కొంచెం వాటర్ పట్టుకొని వాటర్ తాగాం. అప్పుడే వాటర్ తాగిన తర్వాత ఇప్పుడు మా అన్నయ్య ఏం చేస్తాడు అనేది చూడండి. మా అన్నయ్య చేసే పని అది, మా పెద్దమ్మ వాళ్ళ అబ్బాయి అనమాట. మా అన్నయ్య కింద నేను మోపులో ఎన్ని కట్టేది నేనేనమాట. ఒక శారీ ఉంటుందా, శారీ మీద ఆ గడ్డి అంతా పరిచేసి మొత్తం కడతా. చూద్దరు కానీ నేను మళ్ళీ తీసాను క్లిప్పు. అయితే ఇది అసలు అది ముందు పెట్టాలి, కానీ ఇది ముందు పెట్టేశాను నేను. సో అలా ఎక్కి అలా పైన వేస్తాడనమాట. సగం దాకా మామూలు చేతులతో వేసేస్తాం, సగం నుంచి ఏం చేస్తామంటే అందదు కాబట్టి చేతులతో వేయడం కుదరదు కాబట్టి ఇలా మోపులు కట్టి పైకి తీసుకెళ్తాడు అనమాట. మొత్తం చాలా పెద్ద కట్ట. చూడండి వచ్చారు అయ్యారు మా ఊరు అసలు నవ్వు ఆగదు. మనం చేసే పని అది. అక్కడ ప్రస్తుతానికి అలా శారీ అలా వేసి అక్కడ ఉన్న గడ్డి గడ్డి ఎలా పడితే అలా ఉంటుంది అనమాట. మనం అలా తీసేయడమే, చేతికి ఏది అందితే అలా ఎంత గడ్డి అందితే అంత గడ్డి తీసేసి ఆ శారీ మీద వేసేసాం అనుకోండి. అలాగా మొత్తం మా అన్నయ్య పైకి వెళ్ళాడు కదా, పైకి వెళ్ళి కిందకు వచ్చేలోపు మనం ఎంత గడ్డి వీలైతే అంత గడ్డి అలా మనం వేసుకోవాలి. మిగతాది ఏమన్నా ఉంటే మా అన్నయ్య వచ్చి కొంచెం హెల్ప్ చేస్తాడు అనమాట. హెల్ప్ చేస్తే ఇద్దరం కలిపి మోపు కట్టేసి మళ్ళీ దాని మీద మా అన్నయ్యకి ఎత్తేస్తాను నేను. మా అన్నయ్యకి ఎత్తేస్తే ఏం చేస్తాడంటే తీసుకెళ్తాడు అనమాట. పైకి తీసుకెళ్ళి లోడ్ చేస్తాడు. అయితే ఇది 2 పార్ట్లుగా ఎందుకు పెట్టానంటే మరి కొంచెం లెంత్ ఎక్కువగా వచ్చిందనమాట. మీకు కొన్ని ప్రదేశాలు, చూడని ప్రదేశాలు కూడా చూపించాను, ఎందుకంటే కొంచెం లాంగ్ వెళ్ళాం కదా. సో అక్కడ చూడని ప్రదేశాలు కొన్ని ఉన్నాయి. అంటే మీరు మ్యాక్సిమం చూసి ఉండరు అనుకుంటున్నాను నేను తెలిసి. కొంతమంది చూస్తారులేండి, కొంతమంది చూడరు కదా. సో వాళ్ళ కోసం అని చెప్పి కొన్ని తీసాను అనమాట. సో ఆ విధంగా అయితే టీషర్ట్ వేసుకున్నాను, కింద ప్యాంట్ వేసుకున్నాను, ఎందుకంటే మొత్తం గుచ్చిపోతాయి. అయితే మంచి ఎండలో మాత్రం చేస్తే నరకం అసలు బాబోయ్, మామూలుగా కాదు, ఆయాసం వచ్చేస్తుంది అనమాట. అప్పుడు కొంచెం ఎర్లీ మార్నింగ్ గట్టి కొద్దిగా పర్లేదు, కానీ కొద్దిగా అప్పటికే ఎండ వచ్చేసింది చూసారా. అప్పటికే కొద్దిగా ఎండ వచ్చేసింది, అప్పటికి 8:39 అలా అవుతుంది. మేము మొదలెట్టేసరికి 7:30 అలా అయింది. ఇది లాస్ట్ క్లిప్ అనమాట. ఆల్మోస్ట్ అయిపోయింది అక్కడ బండి పక్కన అయిపోయింది. మీకు చూపించానో లేదో తెలియదు కానీ బండి అయిపోయింది అనమాట. సో ఇలాగ వేసేసిన తర్వాత చాలామంది బోర్ కొట్టచ్చు, కొంచెం అడ్జస్ట్ చేసుకోండి. అంటే కష్టం ఎలా ఉంటుందో చూడండి. అది ఎంత కష్టపడితేనే కదా 500 వచ్చేది, అవునే కదా. చూడండి ఇప్పుడు వరకు అయిపోయిందనమాట. అది ప్రస్తుతానికి అలా కంప్లీట్ అయిందనమాట. మొత్తానికి ఆ కింద అలా మొత్తం కంప్లీట్ చేసాం అలాగా. సో మా అన్నయ్య అలాగా వెనకాల రిలాక్స్గా పెసలు కోసుకొని తినుకుంటూ వెళ్తాడు అనమాట. వెనకాల రిలాక్స్గా అయిపోయింది కాబట్టి గడ్డి బండి. అది ఇప్పుడు ఏం చేయాలంటే మనం
మా ఊరికి యువతల దోపచర్ల అని ఉంది. ఆ దోపచర్ల తీసుకెళ్ళి అక్కడ వాళ్ళకి అమ్మేయాలన్నమాట. సో ఇప్పుడు నేను కనిపిస్తాను చూడండి, మీకోసం పెసలు చూపిస్తాను ఎలా ఉన్నాయి. అప్పటికి ఎలా అయిపోయింది చూడండి, మొత్తం అయిపోయింది ఓపిక అంతా. ఏం లేదు, 2 ఇడ్లీ 2 గారెలు అయిపోయినాయి. మొత్తం ముఖం పీకిపోయి. ఎందుకంటే మనం ఎక్కువ వెళ్ళాం కదా పనిలోకి, తక్కువ కదా. అది మా అన్నయ్య ఉన్నాడని వెళ్ళాను, లేదంటే మనకి ఎందుకంటే మనం ఎక్కువ గట్టిగా చేయలేము. కొంచెం మా అన్నయ్య ఉంటే అడ్జస్ట్ చేసుకుంటాడు, ఎందుకంటే మనమే కదా అని. సో అందుకని చెప్పి వెళ్ళాను అనమాట. ఇంటికాడ ఉన్నా కొంచెం ఇబ్బందిగా ఉంది ఇంట్లో కదా అని వెళ్ళామాట. అది మ్యాటర్ ఈరోజు. ఓకేనా? సో పార్ట్ 2 కోసం వెయిట్ చేయండి. సరే, లోడింగ్ అయ్యింది, అన్లోడింగ్ అవ్వాలి కదా మరి. ఓకేనా? సో బాయ్ ఎవ్రీవన్. ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే చేసుకోండి అబ్బా. ఓకేనా? సీ యూ.